বাচ্চার বাপও নাই, আমরা এতিম, আমার বাচ্চা পাঁচজন লই আমি সাগরো ভাসছি। বাসান্তে কান্দের, ভাতর লাগি আমি পারি না দিতাম। ভাত যদি আমার বাচ্চাইন্তে যদি খাইন না, বাচ্চাইন মারা যাইব উপাসে। গতকাল থাকি আমার কোনো চাউল নাই। অত ই করোনার লাগি উপাসে মরি যারাম, বাচ্চা কাচ্চাও কান্দের, কিছু আনিয়া দিতা পাররাম না। তারা এই যে একটা মাস ধরি আমরা বাচ্চাইন লইয়া বড় কষ্ট করি, আর আমরা ঘর ভাড়া দিমু না, ভাত খাইমু না, বাচ্চাইন পালমু, আমরা পালার কোনো তৌফিক নাই, কাম নাই, কাজ নাই, কিচ্ছু নাই। মানে অবদা গেইটর অনো থাকি আমরা বাসা ভাড়া দিয়া, মাসে 1500 টেকা, তো ঘর ভাড়া লাগি চাপ দিছে, ঘর ভাড়া দিতাম পারি না, খানিয়া খাইতাম পারি না, কিতা করমু? এখন রাস্তা রাস্তা এখন আটিয়ার। বাচ্চার বাপও নাই, আমরা এতিম, আমার বাচ্চা পাঁচজন লই আমি সাগরো ভাসছি। আমার কেউ নাই, আমার বাচ্চা ছাড়া আর কেউ নাই, অত বড় বড় বাচ্চাইন। তারা থুইয়া আইছি বাসাত ফালাইয়া। বাসান্তে কান্দের, ভাতর লাগি আমি পারি না দিতাম। আমি কিতা করতাম? আমার করবার কিচ্ছু নাই, আমি বেমারি। আমিও গলা ওলা আমার অপারেশন করা, আমার করার তৌফিক নাই। আমার বড়ভাবে আমি কষ্টভাবে আমার দিন যায়। রাইত অইলে রাইত যায় না, দিন অইলে দিন যায় না। আমি বাচ্চাইন লই আমি কান্দি, আমার করার কিচ্ছু নাই রে বাবা। ভাত যদি আমার বাচ্চাইন্তে যদি খাইন না, বাচ্চাইন মারা যাইব উপাসে। আমরা করার কিচ্ছু নাই। যদি বিশ্বাস অয় না, গলা ওলাত চাই দেউক্কা। আমি বেমারি মানুষ, আমার জোরর কাম করবার কোনো শক্তি নাই। আমি ওলা অবস্থা অইছি। বাকি দেয় না রে বাবা, অনেক দিয়া আইলাম, পকেটো 5 টেকা আছিল। এখন কিতা করতাম রে বাবা, পেটো ভুক লাগি যায়। এই বাচ্চাইন্তরে কিতা নিয়া দিতাম রে বাবা, আদার। কওছাইন, মানে কাম অইলে তো আপনে দিলা নে আমারে 500 টেকা, 400 টেকা, 300 টেকা দিলে তো বাঁচতাম পারি বাবা। 300 টেকা অইলে তো জান বাঁচি গেল না। ঘর ভাড়ার লাগি মালিকে ইয়ে করে, অনেক ইয়ে, পানিটিলা থাকে। ঘর ভাড়ার লাগি। ঘর তালা মারি দিছে এবার। বুঝছেন? ঘর তালা মারি কয়, কালকে কয়, বাড়িত যাওগি, ঘর ছাড়ি দেও। আমরা কামের আশায় আই, কামের আশায় আই, সারাদিন বইতে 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 কাম আর পাই না। একলা মাইনষর উপরে পাঁচ ছজন মানুষ খানেআলা, ঘর ভাড়া 5000। এর মাঝে ঘর ভাড়া লাগি অনেক শেষে টাকা, ইটা মাস গেছেগি। মানে ঘর ভাড়া বা পাইতাম কই, খাইতামও পারলাম না। গতকাল থাকি আমার ঘরো চাউল নাই। আমার বাসা তো খড়ের পাড়া, আমার রোজগারে কেউ না, আমি একলা চালাই। এখন মেসো রান্ধি, মেসো চা তো নাই, একটা মেসো কাম করি, চলবার কোনো সুযোগ নেই। অত ই করোনার লাগি উপাসে মরি যারাম, বাচ্চা কাচ্চাও কান্দের, কিছু আনিয়া দিতা পাররাম না। সরকারের কাছে আবেদন করলে আমরা কিছু পাইও না। ওটা খাইলাইন মেম্বার চেয়ারম্যানে সবটা খাইলাইন, আমরা পাই না। আমরা যে দিন রুজি নে, দিন রুজি খাইতাম। অখন তো না কাম কাজ বন্ধ করিলিছইন করোনার লাগি, কিছু পাই না রে বাবা। তো না শেখ হাসিনা মারতাইন, আবেদন করি যে আমরারে দেও কিছু, তাও দিন না। ও তো 2 সপ্তাহ ধরিয়া কুনু কামে কাজে যাইতাম পারি না, বাচ্চা কাচ্চা লইয়া খুব অসুবিধা। সকাল 6টার সময় পর্যন্ত আই, আইয়া সেইটা 12টা, 1টা, 2টা সময় বার চাইয়া যাই, কামে যাইতে পারি না। ও তো বাচ্চা কাচ্চা ঘরে গেলে মার দিকে চাইয়া থাকে। অখন মার দিকে চাইয়া তো মা তো রুজি করতে পারতাছি না, রুজি করতে লাগলে না মা খাবাইতাম। দোকানে গেলে কয় লকডাউনের মাঝে কাজ করতে পারছো না, তে তোমরারে বাকি দিমু কি করিয়া? আমার ঋণ পরিশোধ করবা কি করিয়া? তোমরারে তো দিতাম। অত বাচ্চা কাচ্চা নিয়া দলা হইরে বইয়া থাকি, তাছাড়া আর কুনু পথ আছে?